তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার। আমরা মুসলিম বীরের জাতি, কোরআন আমাদের জীবন সাথী। কথা ঠিক না? ঠিক। আমরা মুসলিম বীরের জাতি, কোরআন আমাদের জীবন সাথী। কথা ঠিক না? শান্তির সমাজ গড়ব মোরা, শান্তির সমাজ গড়ব মোরা, দূর হবে যত পাপাচার। জোরে নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার। আমরা মুসলিম বীরের জাতি, কোরআন আমাদের জীবন সাথী। কথা ঠিক না ঠিক? আমরা মুসলিম বীরের জাতি, কোরআন আমাদের জীবন সাথী। শান্তির সমাজ গড়ব মোরা, শান্তির সমাজ গড়ব মোরা, দূর হবে যত পাপাচার। নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে তাকবীর, আল্লাহু আকবার। জোরে কই, মারহাবা। আসলে নাস্তিক মুরতাদরা যারা জুলুম করনেওয়ালা, মুনাফিক, হক কথা কইলে তারা তো এমনিতেই জ্বলবে, বা তুলে দিকে আপনারা। তিন গ্রুপ মানুষ মাতে মাতে খালি মাতে। তিন গ্রুপ মানুষ যেই দোয়া সরাসরি মহান রব্বুল আলামিন কবুল করেন। হাদিসটা কইতাম, 1 মিনিটে কইতাম, অনুমতি দিলে কিন্তু কইলে মানু। عن أبي هريرة رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم: ثلاث دعوات مستجابات لا شك فيه. دعوة المظلوم, প্রথম কোন আমার। যারা মজলুম, যারা নির্যাতিত, মাতুন না দেখি, হক কথা কওয়ার কারণে অনেক মানুষর লাগি জেলের মধ্যে না রাখছইন, রাখছইন কি রাখছইন না, মাতুন না দেখি, আপনারা ডরাইন না কিতা? মুসলমানরা কারে ভয় পায়? আল্লাহ কোরআনের মধ্যে কয়, "يا أيها الناس اتقوا الله", হে মানুষ, আল্লাহরে ভয় কর, আল্লাহ এখন ভয় কর। দুনিয়ার কুনু মুরতাদর তুই মাথা গরম করিস না, দুনিয়ার কুনু মানুষরে তুই ভয় করিস না, একমাত্র মহান রব্বুল আলামিন আমি আল্লাহরে তুই ভয় কর। يا أيها الناس اتقوا الله, আরে ভয় করতাম আল্লাহরে না, দুনিয়ার মানুষরে ভয় করতাম? যে হক কথা কইতো না, মানুষরে ভয় করে ডরাইয়া ভয় করতাম না, ভয় করিয়া খবরে যাওয়ার পরে বাদাম খাওয়া শুরু হইল। কিতা কইতাম? যাই হোক, মাসুমে যাই দোয়া করে, মহান রব্বুল আলামিন যারা নির্যাতিত, যারা নির্যাতিত, তারা যেই দোয়া করে, দোয়া করতে দেরি হইব। لا شك فيه, কোনো সন্দেহ নাই। لا ريب فيه, কোনো সন্দেহ নাই। لا شك فيه, কোনো সন্দেহ নাই। মাজলুমর দোয়া মহান রব্বুল আলামিনে সাথে সাথে কবুল করিলেন। সুবহান। যাই হোক, কত লম্বা বেশি বেশি ইস্তেগফার করতাম। استغفروا ربكم إنه كان غفارا. ইস্তেগফার করলে কিতা অইবো? আপনার গুনাহ মাফ করবে কে? আরো জোরে, মাফ করবে কে? আল্লাহ। যাই হোক, ইমাম আহমদ, মনে আছে না আমার ঘটনা আমি গেছি? ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি যুবক দেখুন, যুবক।